with the AMD processor A6, 4 GB RAM, 1 TB hard drive, 14-inch screen with Windows 10. ఓకే దీని కాస్ట్ ఎంత సార్? దీని ప్రైస్ ఉంది సార్ 24,000 రూపీస్. ఇది అవిటా కంపెనీది ఉంది. ఓకే దీని కాస్ట్ ఎంత? 22,000 రూపీస్. ఆ స్పెసిఫికేషన్స్ ఏంటి? Celeron processor, 4 GB RAM with the 256 GB storage, Windows 10. హాయ్ గైస్, వెల్కమ్ టు విన్యూ లైఫ్ స్టైల్. ఫ్రెండ్స్, ఈరోజు మనం అయితే శ్వేత కంప్యూటర్స్లో ఉన్నాం. ఇది మనకి సిటీస్లో అయితే ఉంది, సికింద్రాబాద్. సో షాప్ లింక్స్ అని డిస్క్రిప్షన్లో ఇస్తాను, లొకేషన్ కూడా డిస్క్రిప్షన్లో ఇస్తాను, అండ్ వీటి ఫోన్ నెంబర్స్ కూడా అవన్నీ కూడా డిస్క్రిప్షన్లో ఇస్తాను. సో దీనిలో మనకి అఫోర్డబుల్ ప్రైస్లో మనకి ఇందులో మీకు అన్ని ఐటమ్స్ అయితే అవైలబుల్ ఉంటాయి. మీకు సిస్టమ్ సంబంధించి, పీసీ బిల్ సంబంధించి ఎటువంటి మీకు చేయించుకోవాలనుకున్నా కూడా మీకైతే చాలా తక్కువ కాస్ట్లో మీకు బయట దానికంటే ఇక్కడ మీకు తక్కువ కాస్ట్లో అయితే మీకు అవైలబుల్లో ఉంటాయి ఇక్కడ. సో మీకు కావాలనుకుంటే ఇక్కడైతే రండి. సో ఇక్కడ మన టోటల్గా ఇప్పుడైతే మనకి మన బ్రో అయితే ఎక్స్ప్లెయిన్ చేస్తారు. సో మనం ఏం ఐటమ్స్ ఇక్కడ మనకి అవైలబుల్లో ఉంటాయి, వాటి కాస్ట్ అని తెలుసుకున్నాం ఇప్పుడైతే మనకి. రైట్ బై ఇక్కడ మనకి i3 ప్రాసెసర్ అయితే ఉంది. సో దీని కాస్ట్ ఎంత? i3 ఇది i3 9th జనరేషన్ ప్రాసెసర్ ఉంది. ఇది కాస్ట్ 6,500 రూపీస్ ఉంది. 6,500. yes ఓకే ఓకే. అండ్ మనకి దేనికి యూజ్ అవుతుంది? నార్మల్ బేసిక్ వర్క్ యూజ్ అవుతుంది కదా? ఇది బేసిక్ వర్క్, మీడియం లెవెల్ వర్క్ అయితే మంచి ఉంది ప్రాసెసర్. ఎడిటింగ్ చేసా కొంచెం? ఎడిటింగ్ ఎంట్రీ లెవెల్ లో ఎడిటింగ్ ఉంది ప్రాసెసర్ లో. 4 కోర్ ప్రాసెసర్ ఉంది. ఓకే 3.6 GHz ప్రాసెసర్ లో స్పీడ్ ఉంది. ఓకే i5 10th జనరేషన్ ప్రాసెసర్ ఉంది. ఇది 6 కోర్ ప్రాసెసర్ ఉంది. ఇది ప్రాసెసర్ లో ప్రైస్ ఇది 13,000 రూపీస్ ఉంది. ఓకే. ఎడిటింగ్ అయితే మనకి కొంచెం పని వస్తుంది, మీడియం ఎడిటింగ్ ఇది చాలా మంచి ఉంది ఈ ప్రాసెసర్ లో. ఓకే. అండ్ నెక్స్ట్ మనకి ఇక్కడ మనకి Ryzen 7 అయితే ఉంది. సో Ryzen 7 ఎంత బై కాస్ట్ ఎంత? ఇది Ryzen 7 5000 సిరీస్ లో ఉంది. ఓకే. ఇది ప్రాసెసర్ 5800X ప్రాసెసర్ ఉంది. ఈ ప్రాసెసర్ లో ప్రైస్ అరౌండింగ్ 41,000 రూపీస్ ఉంది ప్రాసెసర్ లో ప్రైస్. 41,000. yes ఓకే. మనకి ఏం వర్క్ చేస్తుంది? హైవీ లెవెల్ వర్క్ చేసుకోవచ్చు. ఇది ఎడిటింగ్, డిజైనింగ్, రెండరింగ్, గేమింగ్, మల్టీమీడియాలో ఇదే ప్రాసెసర్ యూజ్ ఉంది. ఓకే, ఇది బెస్ట్ ఉంటుంది మనకి. ఇది చాలా మంచి ఉంది ప్రాసెసర్. అండ్ నెక్స్ట్ మనకి Ryzen 3 అయితే ఉంది. ఇది Ryzen 3 ఇది విత్ గ్రాఫిక్ ఉంది. ఇంటిగ్రేట్ గ్రాఫిక్ కార్డ్ ఉంది. Ryzen 3 థర్డ్ జనరేషన్ ప్రాసెసర్ ఉంది. ఓకే. 3200G ప్రాసెసర్ ఉంది. ఇది గ్రాఫిక్ కార్డ్ బిల్ట్ ఇన్ ఉంది. 4 కోర్ ప్రాసెసర్ ఉంది. ఇది ఇందులో మనకి బిల్ట్ ఇన్ ఉంటాయి. ఈ ప్రాసెసర్ లో గ్రాఫిక్ కార్డ్ బిల్ట్ ఇన్ ఉంది. ఇది సెపరేట్ గ్రాఫిక్ కార్డ్ రిక్వైర్మెంట్ కాదు. హై ఎండ్ మనం వాడుకోవచ్చు దీన్ని. హై ఎండ్ కావాలి. ఇది Ryzen 5 సిరీస్ ఉంది. ఓకే. ఇది మీడియం ఎండ్. ఇది ఇదే ఎంట్రీ లెవెల్ లో ప్రాసెసర్ ఉంది Ryzen లో. ఇది మనకి ఇంటెల్ తో కంపేర్ చేస్తే ఏ ప్రాసెసర్ తో మనకి? ఇది i3 ప్రాసెసర్ లో కంపాటబుల్ ఉంది. i3. yes ఇది Ryzen 5 ప్రాసెసర్ ఉంది. లేటెస్ట్ లో ఇదే మోడల్ చాలా మంచి ఉంది. ఓకే. Ryzen 5 3600 మోడల్ ఉంది. ఇది 6 కోర్ ప్రాసెసర్ ఉంది. 6 కోర్ 12. ఇది కాస్ట్ 16,000 రూపీస్ ఉంది ప్రాసెసర్. ఓకే. దీంట్లో మీడియం లో ఎడిటింగ్ చేసుకోవచ్చు. ఇది చాలా ఎడిటింగ్ లో, రెండరింగ్, డిజైనింగ్, మల్టీమీడియాలో చాలా మంచి ఉంది ప్రాసెసర్. ఓకే. అన్ని సేమ్ కదా? హై ఎండ్ లో Ryzen 9 ప్రాసెసర్ भी ఉంది. 5900X ప్రాసెసర్ ఉంది. 5950X ఉంది. ఓకే. ద 5900 ప్రాసెసర్ లో ప్రైస్ అరౌండింగ్ 60,000 అరౌండింగ్ ఉంది ప్రైస్. Asus లో మదర్ బోర్డ్ ఉంది. ఇది 450 సిరీస్ లో. ఇది సెకండ్ జనరేషన్, థర్డ్ జనరేషన్ సిరీస్ లో ప్రాసెసర్ కంపాటబుల్ ఉంది. ఓకే. దీని కాస్ట్ ఎంత బై? ఇది కాస్ట్ అరౌండింగ్ 8,500 రూపీస్ ఉంది. 8,500. ఒకవేళ కస్టమర్ వస్తే డిస్కౌంట్ ఇస్తారా ఇక్కడికి వస్తే? డెఫినెట్లీ డిస్కౌంట్. అండ్ నెక్స్ట్ మనకి Asus Prime ఉంది. ఓకే. ఇది ఎంత బై కాస్ట్? ఇది రెండు ప్రైస్ సేమ్ ఉంది అన్న. 8,000 సేమ్ ఉంది. 8,500 రూపీస్. ఓకే. నెక్స్ట్ ఇదేంటో కొత్త, ఇదే బ్రాండ్ ఇది? ఇదే ఇంటెల్ లో మదర్ బోర్డు. ఇంటెల్ ప్రాసెసర్ కంపాటబుల్ ఉంది. ఓకే. ఇది 490 సిరీస్ మదర్ బోర్డ్ ఉంది. ఇది ప్రైసింగ్ 15,000 రూపీస్ ఉంది. 4M స్లాట్ ఉంది. అప్ టు 128GB ర్యామ్ అప్గ్రేడబుల్ ఆప్షన్ ఉంది. ఓకే. ఇంటెల్ i3, i5, i7, i9 10th జనరేషన్ మొత్తం ప్రాసెసర్ కంపాటబుల్ ఉంది. ఓకే. హై ఎండ్ గా ఎడిటింగ్ కి, ఎడిటింగ్, డిజైనింగ్ లో చాలా మంచిగా ఉంది. కాస్ట్ ఎంత ఉన్నది ఇది? 15,000. 15,000. అండ్ నెక్స్ట్ లో రెండు సేమా? ఇదే AMD లో మదర్ బోర్డ్ ఉంది. MSI కంపెనీలో ఉంది. ఓకే. ఇది B450 సిరీస్ లో మదర్ బోర్డ్ ఉంది. ఓకే. గేమింగ్ ప్రో కార్బన్ మ్యాక్స్ వైఫై. ఈ మదర్ బోర్డ్ లో బిల్ట్ ఇన్ వైఫై भी ఉంది, బ్లూటూత్ भी ఉంది. ఓకే. అప్ టు 128GB ర్యామ్ అప్గ్రేడబుల్ ఆప్షన్ ఉంది. ఓకే. ఓకే. దీని కాస్ట్ ఎంత బై? ఇదే కాస్ట్ 14,000 రూపీస్. 14,000. ఓకే. ఇది నెక్స్ట్ వచ్చి MSI మనకి. దీని కాస్ట్ ఎంత బై ఇది? ఇదే మిడ్ లెవెల్ మదర్ బోర్డ్ ఉంది అన్న. ఓకే. ఇదే ప్రైసింగ్ B450 గేమింగ్ ప్లస్ మ్యాక్స్. ఈ మదర్ బోర్డ్ 9,000 రూపీస్ లో ఉంది. 9,000 రూపీస్. ఓకే. ఓకే. ఇది మీడియం లెవెల్ లేకపోతే హై ఎండ్? మీడియం లెవెల్ और హై ఎండ్ లెవెల్ రెండు మంచిగా ఉంది పర్ఫార్మెన్స్ ఇది. సో దీని కాస్ట్ ఎంత బై? ఇదే 1050 టైటానియం ఎడిషన్ లో గ్రాఫిక్ కార్డ్ ఉంది. ఓవర్ క్లాక్ వర్జన్ ఉంది. సింగిల్ ఫ్యాన్ లో ఉంది. ఓకే. ఇదే మినిమం ప్రైసింగ్ స్టార్టింగ్ 11,000 రూపీస్ ఉంది. 11,000 రూపీస్. అండ్ నెక్స్ట్ మనకి GeForce GTX. ఇదే GTX సిరీస్ ఉంది. 1660 సూపర్ సిరీస్ లో గ్రాఫిక్ కార్డ్ ఉంది. ఇదే DDR6 గ్రాఫిక్ కార్డ్ ఉంది. ఓవర్ క్లాక్ ఉంది. డబుల్ ఫ్యాన్ ఉంది ప్రాసెసర్ లో, గ్రాఫిక్ కార్డ్ లో. ఓకే. దీని కాస్ట్ ఎంత బై? ఇదే కాస్ట్ అరౌండింగ్ 25,000 ఉంది. 25,000. ఇదే గ్రాఫిక్ కార్డ్ RTX సిరీస్ లో ఉంది. 2080 సూపర్. ఇదే DDR6 గ్రాఫిక్ కార్డ్ ఉంది. 3 ఫ్యాన్ లో ఉంది. ఇదే పర్ఫార్మెన్స్ చాలా మంచిగా ఉంది. ఎడిటింగ్, గేమింగ్, డిజైనింగ్
టోటల్ హై రేంజ్ గేమింగ్. కాస్ట్ ఎంత ఇది? ఇదే కాస్ట్ 70,000 ఉంది. 70,000. ఇది Asus లో హై రేంజ్ బోర్డ్ ఉంది. X570 సిరీస్ లో ఉంది. ఓకే. X570 ఈ గేమింగ్ సిరీస్ ఉంది. ఓకే. దీని కాస్ట్ ఎంత? ఇదే ప్రైస్ 31,000 లో ఉంది. 31,000. ఇది RTX 3090 గ్రాఫిక్ కార్డ్ ఉంది. ఓకే. ఇది కాస్ట్ అరౌండింగ్ 1,55,000 ఉంది గ్రాఫిక్ కార్డ్ లో కాస్ట్. yes 1,55,000. ఓకే. ఇది 24 GB ఉంది గ్రాఫిక్ కార్డ్. 24 GB. ఇదే మొత్తం థర్డ్ జనరేషన్ సెకండ్ జనరేషన్ లో ప్రాసెసర్ కంఫర్టబుల్ ఉంది. ఓకే. ఇదే 550 సిరీస్ లో ఉంది. ఇదే 3,500. దీని కాస్ట్ ఎంత? దీని కాస్ట్ చెప్పలేదు. ఇదే ప్రైస్ అరౌండింగ్ 12,500 రూపీస్ ఉంది. ఓకే. ఇది మోడల్ నెంబర్ వచ్చేసి B450 OS Pro Wi-Fi. ఓకే. ఓకే. దీనిలో ఫీచర్స్ ఏంటి బై? ఇది 4M స్లాట్ ఉంది, బిల్ట్ ఇన్ వైఫై బ్లూటూత్ ఉంది. అండ్ ఇది B550 నా? ఇదే B550 సిరీస్ ఉంది. ఇదే 5,000 సిరీస్ లో పర్ఫార్మెన్స్ చాలా మంచిగా ఉంది. ఓకే. దీని కాస్ట్ ఎంత? ఇదే ప్రైస్ 17,000 రూపీస్. 17,000. ఇదే సేమ్ B550 సిరీస్ లో ఉంది, బట్ ఇదే బిల్ట్ ఇన్ వైఫై రాదు, వైఫై బ్లూటూత్ రాదు. ఓకే. దీనికి డిఫరెన్స్ ఏంటి? ఇదే బిల్ట్ ఇన్ వైఫై బ్లూటూత్ ఉంది, ఇదే వితౌట్ వైఫై బ్లూటూత్ ఉంది. దీని కాస్ట్ ఎంత? 10,500. 10,500. yes. అండ్ నెక్స్ట్ మనకి ఇది B550 గేమింగ్ అని ఉంది. సేమ్ ఇది వేరే ఒకటేనా? ఇదే 4M స్లాట్ ఉంది, ఇదే 2M స్లాట్ ఉంది. ఈ మదర్ బోర్డ్ లో మ్యాక్స్ 32 GB ర్యామ్ కంఫర్టబుల్ ఉంది. ఈ మదర్ బోర్డ్ లో 128 GB ర్యామ్ కంఫర్టబుల్ ఉంది. ఓకే. దీని కాస్ట్ ఎంత? ఇదే 9,000 రూపీస్ ఉంది. 9,000. yes. ఇదే B450 సిరీస్ లో ఉంది, గేమింగ్ సిరీస్. ఇదే సెకండ్ జనరేషన్ థర్డ్ జనరేషన్ కంఫర్టబుల్ ఉంది. ఇదే ప్రైస్ 8,500 రూపీస్ ఉంది. ఓకే. నెక్స్ట్ వన్ ఎంత? ఇదే బి సేమ్ ఉంది. ఈ మదర్ బోర్డ్ లో వైఫై ఉంది. ఇదే ప్రైస్ 8,500 రూపీస్ ఉంది. ఓకే. విత్ వైఫై విత్ బ్లూటూత్. ఓకే. और ఇదే X570 సిరీస్ ఉంది MSI లో. X570 A Pro మదర్ బోర్డ్ ఉంది. X570 A Pro మదర్ బోర్డ్ ఉంది. ఓకే. ఇదే 5000 సిరీస్ అడ్వాన్స్ కంఫర్టబుల్ ఉంది. 3000 సిరీస్ బి కంఫర్టబుల్ ఉంది. ఓకే. దీని కాస్ట్ ఎంత? ఇదే ప్రైస్ 15,000 రూపీస్ ఉంది. ఓకే. ఇది మీడియం లెవెల్ హై ఎండ్ రెండు వస్తుంది. మీడియం హై రెండు కంఫర్టబుల్ ఉంది, బట్ చాలా మంచి పర్ఫార్మెన్స్ ఉంది మదర్ బోర్డ్. ఇదే ఎంట్రీ లెవెల్ లో గ్రాఫిక్ కార్డ్ ఉంది గిగాబైట్ సిరీస్ లో. GT710 మనకి బిగినింగ్ లో ఇదే ఎంట్రీ లెవెల్ గేమింగ్ లో ఎడిటింగ్ లో ఇదే వర్క్ ఉంది. 710 సిరీస్ లో ఉంది. 2 GB DDR3 బేసిక్ గేమింగ్ లో. కాస్ట్ ఎంత బై ఇది? ఇదే కాస్ట్ 3,000 రూపీస్ ఉంది అన్న. 3,000. ఇదే 320 సిరీస్ లో మదర్ బోర్డ్ ఉంది. ఓకే. ఓకే. దీని కాస్ట్ ఎంత బై? ఇదే కాస్ట్ 4,000 రూపీస్ ఉంది. 4,000. ఓన్లీ ఫర్ ఎంట్రీ లెవెల్ లో మంచి ఉంది పర్ఫార్మెన్స్. రెండు సేమ్ ఉంది, ఓన్లీ బ్రాండ్ లో డిఫరెన్స్ ఉంది. ఇదే A320 సిరీస్ లో ఉంది. ఓకే. ఇదే బ్రాండ్ గ్లేక్ కంపెనీలో ఉంది. ఓకే. ఓన్లీ బ్రాండ్ డిఫరెన్స్ ఉంది. ఫ్యూచర్ సేమ్, మొత్తం ఫ్యూచర్ సేమ్. దీని కాస్ట్ ఎంత? ఇదే బి సేమ్ ప్రైస్ 4,000 రూపీస్. 4,000. ఇదే వేరే మోడల్ ఉంది, A520 సిరీస్ లో ఉంది. ఇదే మిడ్ లెవెల్ లో చాలా మంచి ప్రాసెసర్ ఉంది. 520 సిరీస్. ఇదే ప్రైస్ 6,500 రూపీస్ ఉంది. 520 సిరీస్ లో ఇదే 4M స్లాట్ ఉంది. అప్ టు 128 GB ర్యామ్ అప్గ్రేడబుల్ ఉంది. ఓకే. ఓకే. మీడియం A520 సిరీస్. ఓకే. ఓకే. ఇది మీడియం రేంజ్ లో చాలా మంచి ప్రాసెసర్ మదర్ బోర్డ్ ఉంది. ఇదే AMD Radeon 6800 గ్రాఫిక్ కార్డ్ ఉంది. ఓకే. ఇదే అరౌండింగ్ ప్రైస్ 1,12,000 రూపీస్ ఉంది. 16 GB గ్రాఫిక్ కార్డ్ ఉంది. ఇదే 16 GB మెమరీ ఉంది, బిల్ట్ ఇన్ 3 ఫ్యాన్ ఉంది, ఓవర్ క్లోకింగ్ గ్రాఫిక్ కార్డ్ ఉంది. 4K 8K అల్ట్రా హెచ్డి సపోర్టెడ్ ఉంది. ఇదే వేరే మోడల్ ఉంది. ఇదే 3070 सीरीज లో గ్రాఫిక్ कार्ड ఉంది MSI లో. गेमिंग एक्स्ट्रा है, मोस्टली गेमिंग एडिटिंग डिजाइनिंग के लिए यूज होगा. 3 फैन रहता विद 8 GB के साथ में रहेगा आपको. ओके. ఎంత జీబీ? इधर 8 GB सॉरी 8 GB. కాస్ట్ ఎంత? ఇదే కాస్ట్ అరౌండింగ్ 85,000. 85,000. ఫ్రెండ్స్ ఇప్పుడు చూసాం కదా మనకి ప్రాసెసర్స్ మదర్ బోర్డ్ చూసాము. సో ఇప్పుడు మనకి ల్యాప్టాప్స్ అయితే అవైలబుల్ ఉన్నాయి ఇక్కడ. సో ఏం ల్యాప్టాప్స్ అవైలబుల్ ఉన్నాయో మనం అడుగుదాం ఇప్పుడైతే. మన దగ్గర అన్ని బ్రాండ్స్ అవైలబుల్ ఉంది సార్. HP, Dell, Lenovo, Asus అండ్ ఆల్ అదర్ బ్రాండ్స్ ఆల్సో. ఓకే. ఇక్కడ మనకి ఫస్ట్ అయితే HP ఉంది. సో దీని కాస్ట్ ఎంత? దీని ప్రైస్ ఉంది 57,500. ఓకే. మోడల్ నెంబర్ అండ్ స్పెసిఫికేషన్స్ ఏంటి? మోడల్ నెంబర్ ఉంది 2006TU. స్పెసిఫికేషన్ i5 11th generation, 8 GB RAM, 512 SSD, 14 inch screen, Windows with MS Office. ఓకే. వారంటీ ఎన్ని ఇయర్స్ ఉంటుంది? 1 year డిఫాల్ట్ వారంటీ ఉంది, ప్లస్ అడిషనల్ 2 years ఆఫర్ నడుస్తుంది. యూ కెన్ అప్గ్రేడ్ ఇట్ ఆన్లైన్ డైరెక్ట్. షాప్ దగ్గరికి వస్తే డిస్కౌంట్ ఇస్తారా? ఇక్కడికి వస్తే ఇది హోల్సేల్ ప్రైస్ ఉంది. ఛానల్ చూసి వస్తే ఇది ఆల్రెడీ హోల్సేల్ మార్కెట్ ఉంది. ప్రైస్ ఆఫర్ ఇస్ ద బెస్ట్ ప్రైస్. స్టిల్ ఇఫ్ కస్టమర్ రిక్వైర్ సమ్ బిగ్ క్వాంటిటీ విల్ డెఫినెట్లీ ఆఫర్ సమ్ బెటర్ ప్రైస్. నెక్స్ట్ మనకి అది ఇంచెస్ ఎంత సైజ్ ఉంటుంది? ఇది 14 inches. 14 inches. ఓకే. నెక్స్ట్ ఇది HP, ది మోడల్ నెంబర్ అండ్ స్పెసిఫికేషన్స్. దిస్ ఇస్ AMD ప్రాసెసర్, AMD Ryzen R3 ప్రాసెసర్, 4 GB RAM, 1 TB hard drive, 2 GB Radeon graphic card, Windows 10 and MS Office. ఓకే. దీని కాస్ట్? దీని కాస్ట్ ఉంది 32,000 రూపీస్ సార్. 32,000. దీని సైజ్ ఎంత? 15.6 inches. 15.6 inches. ఓకే. నెక్స్ట్ మనకి డెల్ ఉంది. సో దీని మోడల్ నెంబర్ ఏంటి? దీని మోడల్ నెంబర్ 3501 ఉంది. 350. డెల్ ఇన్స్పిరాన్. ఓకే. దీని కాస్ట్ ఉంది సార్? దీని ప్రైస్ ఉంది సార్. స్టార్టింగ్ మోడల్ ఇస్ ఫ్రమ్ 36,000 onwards. ఓకే. అండ్ లాట్ ఆఫ్ స్పెసిఫికేషన్స్ ఆర్ అవైలబుల్ విత్ ద డిఫరెంట్ స్పెసిఫికేషన్. వెరీ అన్నిటికీ వెరీ వెరీ ప్రైస్ వేరియేషన్ అవుతూ ఉంటుంది మోడల్ నెంబర్ స్పెసిఫికేషన్ ప్రకారం. అంటే 350 సిరీస్ నెంబర్ ఉంది, దాంట్లో వెరైటీస్ ఆఫ్ ప్రాసెసర్స్ అవైలబుల్ ఉంది. యాజ్ పర్ స్పెసిఫికేషన్ డిఫర్ అయితే 35,000 36,000 నుంచి స్టార్టింగ్ మోడల్ ఉంది. దెన్ యూ హ్యావ్ డిఫరెంట్ స్పెసిఫికేషన్, డిఫరెంట్ ప్రైసెస్ ఆర్ అవైలబుల్. ఒకవేళ
కస్టమర్ వాళ్ళకి కొరియర్ కావాలంటే మీరు కొరియర్ చేస్తారు వాళ్ళు డెఫినెట్ బై కొరియర్ కూడా అవైలబుల్ ఉంది, అన్ని ఫెసిలిటీ ఎక్కడైనా కూడా ఆల్ ఓవర్ ఇండియా. ఎక్కడైనా ఆల్ ఓవర్ ఇండియా. ప్లస్ ఇక్కడ లోకల్ లో కూడా ఎక్కడైనా కస్టమర్ కార్పొరేట్ లో ఎక్కడ ఏమైనా ఎంక్వైరీ ఉంది, ఎక్కడ ఏమైనా డెలివరీ చేయాలని వీఆర్ గెటింగ్ ఇట్ డెలివర్డ్. అండ్ మీరు కావాలంటే పీసీ బిల్డ్ కూడా చేస్తారు కదా. డెస్క్టాప్ అది కూడా ఉంది. అండ్ నెక్స్ట్ మనకి ఇక్కడ డెల్ ఉంది మళ్ళీ. సో అది ఆ మోడల్ ఏంటి? దీని మోడల్ నెంబర్ 3493 ఉంది. 3493. అది కాస్ట్ ఎంత సార్? ఇది 35,500 రూపీస్. ఓకే, దీని స్పెసిఫికేషన్స్ ఏంటి సార్? Core i3 processor, 10th generation, 1 terabyte, 14 inches screen, Windows and MS Office. ఓకే ఓకే. అండ్ నెక్స్ట్ ఇది లెనోవో ఉంది. అవును. సో లెనోవో ఈ మోడల్ ఏంటి సార్? ఈ మోడల్ నెంబర్ ఉంది 41-45. It's an entry level machine with a AMD processor A6, 4GB RAM, 1 terabyte hard drive, 14 inches screen with Windows 10. ఓకే, దీని కాస్ట్ ఎంత సార్? దీని ప్రైస్ ఉంది సార్ 24,000 రూపీస్. ఎంట్రీ లెవెల్ లో. ఎంట్రీ లెవెల్ వాళ్ళకి బేసిక్ ఎంట్రీ లెవెల్. ఆన్లైన్ క్లాసెస్ అవి అన్ని పనికి ఆన్లైన్ క్లాసెస్. just for online classes, basic application, day to day usage and all, you can use it all for those. సో గైస్ చూసారు కదా, మనకి నార్మల్ గా అయితే మనకి ఆన్లైన్ క్లాస్ నడుస్తున్నాయి. సో వాళ్ళకి బెస్ట్ అన్నమాట, మంచి కాస్ట్ లో మీకు అవైలబుల్ లో ఉంది ల్యాప్టాప్ అనేది. అండ్ నెక్స్ట్ మనకి ఇక్కడ సార్ లెనోవో ఉంది. సో దీని మోడల్ ఏంటి సార్? లెనోవో దీని మోడల్ నెంబర్ ఉంది సార్ V145. V145. దీని కాస్ట్ ఎంత సార్? దీని ప్రైస్ ఉంది 32,000 రూపీస్. ఓకే, స్పెసిఫికేషన్స్? i3 ల్యాప్టాప్ విత్ Windows 10, విండోస్ 10. ఓకే, ర్యామ్ అండ్ స్టోరేజ్? 4GB 1 terabyte. That is an basic entry level segment. కాస్ట్ ఎంత సార్? కాస్ట్ ఎంత? 32,000 రూపీస్. 2000. ఓకే, అండ్ నెక్స్ట్ మనకి యాసర్ ఉంది. సో యాసర్ ఎంత సార్? అవి ఉంది సార్ 41,500 రూపీస్ కి. స్పెసిఫికేషన్స్? i5 ప్రాసెసర్, 4GB RAM, 1 terabyte hard drive, 14 inches with Windows with 3 years వారంటీ. ఓకే ఓకే, 3 ఇయర్స్ వారంటీ. 3 years వారంటీ. ఓకే ఓకే. దీని మోడల్ నెంబర్ ఏంటి? దీని మోడల్ నెంబర్ ఉంది సార్ V14. V14. అండ్ నెక్స్ట్ మనకి డెల్ ఉంది. సో డెల్ దీని కాస్ట్ ఎంత సార్? దాని ప్రైస్ ఉంది సార్ 54,000 రూపీస్. అవి టచ్ ల్యాప్టాప్ ఉంది సార్. టచ్ ల్యాప్టాప్ మొత్తం 360 డిగ్రీ కూడా రొటేట్ అవుతుంది. రొటేట్ అవుతుంది సార్. ఓకే ఓకే. అండ్ ఈ స్పెసిఫికేషన్స్ ఏంటి సార్? దీంట్లో i3 ప్రాసెసర్ ఉంది సార్, 11th జనరేషన్, 4GB ర్యామ్ అండ్ 512 SSD, 14 inches screen, Windows 10, touch and convertible with a fingerprint sensor. అండ్ నెక్స్ట్ మనకి HP ఉంది. సో HP మోడల్ ఏంటి సార్? ఈ మోడల్ నెంబర్ ఉంది సార్ 2018. 201. అండ్ కాస్ట్ ఎంత సార్? ఈ ప్రైస్ ఉంది సార్ 47,500 రూపీస్. ఓకే, స్పెసిఫికేషన్స్ ఏంటి సార్? i5 ప్రాసెసర్, 10th జనరేషన్, 8GB ర్యామ్, 512 SSD, 14 inches with Windows 10. ఇది కూడా సేమ్ యాజ్ గుడ్ యాజ్ ద సేమ్ మోడల్ వాట్ యూ హావ్ సీన్ ఇన్ Dell. సేమ్ టచ్ స్క్రీన్ ల్యాప్టాప్, సేమ్ స్పెసిఫికేషన్. This is with the 10th generation. This will cost you 48,500 rupees. ఓన్లీ సైజ్ డిఫరెన్స్ ఉంటుంది. సైజ్ కూడా అదే సేమ్ 14 inches ఉంది. ఇది 10th జనరేషన్ ఉంది, అవి 11th జనరేషన్ లో ఉంది. దీనిలో కూడా 11th జనరేషన్ అవైలబుల్ ఉంది. ఓకే ఓకే. నెక్స్ట్ HP ఉంది. ఇది సార్ ఇది చెప్పేసి మీ కాస్ట్ ఎంత? ఇది కూడా బేసిక్ ఎంట్రీ లెవెల్ i3 మెషిన్ ఉంది సార్. సేమ్ 4GB 1 terabyte i3 10th జనరేషన్. ఇది కూడా 33,000 రూపీస్. కాస్ట్ ఎంత సార్? 33,000. టోటల్ 33 ఇవన్నీ బేసిక్. ఇవి 33,000 ఉంది. ఇది 22,000 రూపీస్ ఉంది. ఇది ఏ కంపెనీ సార్? ఇది అవిటా కంపెనీవి ఉంది. ఓకే, ఇది కాస్ట్ ఎంత అన్నారు? 22,000 రూపీస్ ఉంది. ఆ స్పెసిఫికేషన్స్ ఏంటి? Celeron processor, 4GB RAM with a 256GB storage, Windows 10. Acer Aspire gaming laptop ఉంది సార్. Acer Aspire Triton. కాస్ట్ ఎంత సార్? ఇవి ఉంది సార్ స్టార్టింగ్ మోడల్ 76,000 రూపీస్ ఆన్వర్డ్స్. ఓకే, స్పెసిఫికేషన్స్ ఏంటి సార్? దీని స్పెసిఫికేషన్స్ i5 10th జనరేషన్ ప్రాసెసర్ ఉంది, గేమింగ్ ప్రాసెసర్ ఉంది, 8GB RAM, 1 terabyte హార్డ్ డ్రైవ్, 256GB SSD, 144 Hz స్క్రీన్ రెస్పాన్స్ టైం ఉంది, బ్యాక్లైట్ కీప్యాడ్, గ్రాఫిక్స్ కార్డ్ ఎంత? గ్రాఫిక్ కార్డ్ 4GB ఉంది సార్, 1650 Ti విత్ Windows 10. ఓకే, అండ్ నెక్స్ట్ మనకి డెల్ ఉంది. సో దీని కాస్ట్ ఎంత సార్? దీని ప్రైస్ ఉంది సార్ 62,500 రూపీస్. ఓకే, స్పెసిఫికేషన్స్? ఇవి ఉంది i5 11th జనరేషన్, 8GB RAM, 512GB SSD, 15.6 inches screen, Windows 10 and MS Office. ఓకే, నెక్స్ట్ మనకి యాసర్ ఉంది. సో ఇది కూడా గేమింగ్ ల్యాప్టాప్ ఉంది సార్. ఓకే, దీని ప్రైస్ ఉంది స్టార్టింగ్ మోడల్ ఏజ్ 54,500 రూపీస్ ఆన్వర్డ్. స్పెసిఫికేషన్స్ ఏంటి సార్? Ryzen 5, 8GB RAM, 1 terabyte హార్డ్ డ్రైవ్ విత్ Windows 10. ఓకే, నెక్స్ట్ మనకి లెనోవో ఉంది. సో లెనోవో దీని మోడల్ ఏంటి సార్? ఇది V14 ఉంది సార్. V14. ఓకే, ఇది కాస్ట్ ఎంత సార్? ఈ ప్రైస్ ఉంది సార్ 32,500. i3 ప్రాసెసర్, 1 terabyte, Windows 10, ఓకే, ఇంచెస్ సార్ ఎంత సార్? 14 inches. 14 ఇంచెస్. ఓకే, నెక్స్ట్ మనకి యాసర్ ఉంది. సో దీని కాస్ట్ ఎంత సార్? దీని ప్రైస్ 42,000 రూపీస్ ఉంది. స్పెసిఫికేషన్స్ ఏంటి సార్? దీని స్పెసిఫికేషన్ ఉంది సార్ AMD Ryzen R5 ప్రాసెసర్, 8GB RAM, 512 SSD, 15 inches screen, Radeon గ్రాఫిక్ కార్డ్ అండ్ Windows 10. ఫ్రెండ్స్ చూసారు కదా, మనకి అన్ని మీకు ల్యాప్టాప్స్ కానీ పీసీ కానీ గ్రాఫిక్స్ కార్డ్స్ కానీ మదర్ బోర్డ్స్ అన్ని అవైలబుల్గా ఉంటాయి.
సో మీరు ఒకసారి రండి, ఇక్కడికి వచ్చాక మీకు కాంపిటీషన్స్ కూడా ఉంటుంది. సో మీకు కావాలంటే కింద డిస్క్రిప్షన్ లింక్స్ ఇస్తాను అండ్ వీళ్ళ నెంబర్స్ కూడా ఇస్తాను, మ్యాప్ లొకేషన్ ఇస్తాను. సో మీకు ఆన్లైన్ ఫెసిలిటీ కూడా ఉంది. మీకు ఇవే కాదు, మీకు ఫీల్డ్స్కి సంబంధించిన ప్రతి కాంపౌండ్ దొరుకుతుంది ఇక్కడ. సో ఒకసారి రండి, విజిట్ చేయండి. సో మీకు మంచి డిస్కౌంట్ అయితే ఉంటుంది.